정자로 오라 정자바닷가에 끼룩되는 울새를 만나서 어린 정으로 그리긴 입맞춤을 해야 하는지 나지막히 그 연휴를 물어보라 어떤 이는 바다를 바라보면 그리움만 더 쌓인다고 하지만 부덕이며 내리앉는 물새를 말하리니 사람도 짐승도 그리워하긴 매 한가지 정자바다는 그리움을 함께 나눌 우리가 있다고 하니니 사랑이여 누룩처럼 부글거리는 열정을 재우며 눌러도 눌러도 한사코 흐르는 그리움을 어쩔까 정자로 오라 정자바닷가에서 사무치는 그리움을 싣고 떠나는 불 밝힌 담빼를 바라보라 정자바닷가에서 사회자 신청으로 하늘 소유 고소서 소유 아멘